দিয়ে দিতে হয়। তো সেও আনে না, আগে পিছে ইটও দেয় না। বলে দিচ্ছে আমি উঠবো। গাড়ি ঘোড়া অ্যাক্সিডেন্টের মতো হইব তো। হ্যাঁ? Bisa Mohan. Acha kaka, je tini oro Kamalpur ni simi Khowai ni je main road o je NH lama tongmani, tabuk je aro gari atong tongha. Hingke tabuk nong abono tini oro tam sanai? Chwng sao bokno dukhui nahadi, chwng sojai dohnani. Chini gari bai je gari kwchajak no ma? Gari kwchajak no. Borok groijo khaiya. Je borok groijo khaiya hingke borok thu tongthuk. Emne norok khai mane tei kaisa lama twi khai borokno mane karina naimani ta? Hingke borok abo gosiya? Gosiya wng tongo. Hingke o jaga saboni dos? Age bongni dos ta. Chwng bai iko din tongo, gari din tongo, wngwi tongo. O gari bai no chwng sotonwi tisai donani. Chwng sain tongo. Borok dukhui bo naiya, kuta bo naiya hingke chwng tang phai khainai ba. Nwng lang puisa bai de ba? Jotono sahajyo khai di nai bwle. Abo se borok kok de. Age borok abo groijo khaiya hingke borok tong tong kuta tabuk. Ani aswk kok ang. Je ang. আপনার নাম? ব্রহ্মজিৎ ভট্টাচার্য। আজকে যে কমলপুর টু খোয়াই যে রাস্তাতে যে এখন পেক সেক হয়ে রয়েছে, এটা লইয়া কি বলবেন? তাহলে আমরা তো খুব কষ্ট পাইতেছি এই রাস্তার কারণে। গাড়ি ফাইসা জায়গা, প্যাসেঞ্জারও যাত্রীরাও দুর্ভোগ ভোগ করতেছে। এরপরে দিয়া সারাটা রাস্তা আমরা এই যাইতে গেলে ওখানে এখান থেকে গিয়া আসে টাইম ধরতে পারতাম না, খোয়াই গিয়া খালি গাড়ি লইয়া যাইতে হইব। কোনোদিন পাহাড়ের মধ্যে এই ঘুমানি লাগে রাত, গাড়ি খারাপ, গাড়ি রাস্তার কারণে। আজকে হাজিরা উঠছে নি নাকি তা? না, আজকে হাজিরা নাই, শেষ। তে যে ই এনএইচ রাস্তা যে বানাইতাছে, তানারে আপনারা কি মেসেজ দিবেন? আমরা যে চলার একটা পথ করে দেওয়ার লেগা মেসেজ দেওয়া লেগা আমরা অনেক দিন আগেও কইছি তারারে, তারা এরপরও কোনো হেলদোল নাই তারার, আমরা এইভাবে চলছি। আজকে কোন জায়গাতে আটক করে আপনারা রয়েছে এখন? বেলাবাড়ি বাজারে। আর সামনে আরো রাস্তা এরকম সামনে থাকবে নি? আছে, ওই তো বেলাবাড়ির পরে বাজার একবারে আপ টু বাজারবাড়ি অবধি একবার সেম অবস্থা। এদিকে আছে শ্রীরামপুর, লাম্বু, সেম অবস্থা। আপনি কি গাড়ি ড্রাইভার? ড্রাইভার, বাসের ড্রাইভার। আচ্ছা, মানে গাড়ি বড় একদম অসুবিধা হয়ে যায় না? হ্যাঁ, হ্যাঁ, গাড়ি অসুবিধা হয়ে যায়। আচ্ছা, ধন্যবাদ। তো গাড়ি একটা ফাইসা রয়েছে, আপনারা দেখতেছেন।